兜滾遮尋屋下。兜仔魚討產卵啊，兜仔烏啊真歡喜。餔娘趕緊尋屋下，落孵卵，等兜鳥孵出來。兜滾遮去問問頭擺尋屋下个多士兜。 𠊎人討打𠊎人个兜鳥頭大个手。 哦，恁愛幾大啊？ 細豬在屋下走來走去，跳來跳去，攏無撞著物件。 哦，𠊎知啊！ 多士兜喊兜滾遮去尋田雞阿烏啊！ 佗位啊？ 這係屋下哦，頭大。嘿嘿嘿嘿，天頂吼，就係𫣆人个屋頂哦。 哇，哇，就遠了哦！哦，若像戴在腰果內底哦，細豬人應當會真合意哦。 毋過，佗位暗夜時頭， 𠊎感覺就好呢哦。 哦，實在真得人驚哦。 該日暗夜，兜滾遮攬核核在吠。第二日清早， 啊！創屋啊！𫣆屋下入去啊！ 一對兜滾遮無愛頭大个屋下，佢人又過去尋多士兜。 𠊎人討打兜鳥頭安全个屋下。 係啦，定著愛有頭勇个屋頂。 係恁哦。好。 多士兜真經紹介一間頭勇个屋下。毋過， 𠊎頭那就眩咧。 創屋，𠊎屎肚就重咧，𠊎腳兜無核啦！ 兜滾遮落尾又過搬真多間屋下，有个相吵，有个相夾，合兜滾遮戴个屋下，到底在哪位咧？頭尾，兜阿烏講： 啊？ 𠊎人愛哦，無論規模大細，戴做鋪个屋下就好啊。 啊！𠊎个屎肚，𠊎討生卵啊！ 啊？恁係䀴這間咧。係人感覺這間屋下好無？ 該日，兜滾遮搬入去新屋下，兜仔魚生落來四粒卵。兜仔烏啊，感覺歸屋下人乜閏仔戴做鋪，係頭幸福个生活。